해일이 해일이라는 이름은 파주에서 내려오는 해일이 소리라는 전래농에서 나온 거야 여기는 원래 늑지대였어 그런데 거기를 매립하고 마을을 만든 거야 여기 고양이 죽은 게 있어서요 네 기억이 어디세요? 파주 해일이 마을이요 지금 해일이는 빚어서 탭니다 조승희? 조승희 원곡들에서 빨강불이랑 파랑이 살 사람이 지나가보니 곱살이 있어 비추는 거 빨리 파주 책임은 그노도 알겠냐? 아니요 딸 아아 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 뭐야 설마 이거 월요일이야? 출근해야돼?